ఇప్పుడు మనం ఒక బ్రేకింగ్ న్యూస్ చూస్తున్నాము. ఎంఐఎం అధినేత అసదుద్దీన్ ఓవైసీ ఎంపీ ఇతనిపై కాల్పులు జరిగాయి. యూపీ నుంచి ఢిల్లీకి బయలుదేరే సమయంలో మార్గమధ్యంలో టోల్గేట్ వద్ద ముగ్గురు గుర్తు తెలియని దుండగులు అతనిపై విచక్షణారహితంగా కాల్పులు జరిపారు. ఉత్తరప్రదేశ్ నుంచి ఢిల్లీకు బయలుదేరినటువంటి ఎంఐఎం అధినేత అసదుద్దీన్ ఓవైసీ టోల్గేట్ వద్ద తన వాహనంలో వెళ్తుండగా అతనిపై గుర్తు తెలియని ముగ్గురు దుండగులు కాల్పులు జరిపారు. మీరు చూస్తున్న విజువల్స్లో క్లియర్గా చూడవచ్చు. ముగ్గురు దుండగులు అతడు ప్రయాణం చేస్తున్న వాహనంపై విచక్షణారహితంగా కాల్పులు జరిపారు. అయితే ఎంపీ అసదుద్దీన్ ఓవైసీకి ఎటువంటి ప్రమాదం జరగలేదు. ఉత్తరప్రదేశ్ నుంచి ఢిల్లీకి బయలుదేరినటువంటి ఎంఐఎం అధినేత అసదుద్దీన్ ఓవైసీ కారులో ఎయిర్పోర్టుకి వెళ్తుండగా మార్గమధ్యంలో అడ్డగించిన దుండగులు ముగ్గురు ఒకరి తర్వాత ఒకరు అతను ప్రయాణం చేస్తున్న వాహనంపై కాల్పులు జరిపారు.